އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވި، ދީލަތިވަންތަ އިލާހު އެހެން މީހުންނަށް ނުދެއްވާ މުދާ ޞަދަޤާތްކުރާ ދީލަތި މީހާއަށް ދެއްވައި. އެއީ އޭނާ ކުޅަ ޢަމަލާ އެއްގޮތަށް ޖަޒާ ދެއްވުމަށެ. ޞަދަޤާތްކުރުމުގެ ފައިދާތައް ގިނަގުނަ. ޞަދަޤާތްކުރުމުގެ ސަބަބުން ކުށްފާފަތައް ފުހެވިގެންދޭ. އަދި ފެނުން އަލިފާން ނިވޭ ފަދައިން ޞަދަޤާތުގެ ސަބަބުން ކުށްފާފަތައް ފުހެވިގެންދޭ. ޞަދަޤާތުގެ ޘަވާބު މާތް ﷲ ގިނަގުނަ ކުރައްވާ. ﷲގެ މަގުގަ އެބައިމީހުންގެ މުދާ ހޭދަކުރާ މީހުން ހޭދަކުރާ ތަކެތީގެ މިސާލަކީ، ކޮންމެ ކުރާގަނޑެއްގަ 100 އޮށް ހުންނަ ހަތް ކުރާގަނޑު އުފައްދާ އޮށެއްގެ މިސާލެއް. މަޙުޝަރުގެ މައިދާނުގައިވާ މީސްތަކުންނާ މޭލެއްހާ ކައިރިއަށް އިރު ގެންނެވޭ ދުވަހު، ޞަދަޤާތްތައް ދީލަތި އިޙްސާންތެރިންނަށް ހިޔާ އަޅާނެ. ޞަދަޤާތްކުރާ މީހުން ޤިޔާމަތް ދުވަހުން ވާހުށީ އެމީހުން އެކުޅަ ޞަދަޤާތުގެ ހިޔަލުގަ. ޤިޔާމަތް ދުވަހުން މީސްތަކުންގެ މެދުގަ ނިޔާ ކަނޑައެޅެންދެން ކޮންމެ މީހަކުވެސް ވާހުށީ އެމީހަކު ކުޅަ ޞަދަޤާތެއްގެ ހިޔަލުގައި. ޞަދަޤާތުގެ ދޮރުކޮޅުން ޤިޔާމަތް ދުވަހުން ﷲގެ މަގުގަ ހޭދަކުރާ މީހާއަށް ގޮވާލެވޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއެ. އަދި ޞަދަޤާތުގެ އަހުލުވެރިންނަށް ގޮވާލެވޭނީ ޞަދަޤާތުގެ ދޮރުކޮޅުންނޭ. އިބްނުލް ޤައްޔިމް ވިދާޅުވި، މުޞީބާތްތަކުގެ އެކި ވައްތަރުތައް އެއްކިބާކޮށްދިނުމުގަ ޞަދަޤާތުގެ ވަރަށް އަޖާއިބު ކުރަނިވި އަސަރެއްވޭ. އެއީ ފާޖިރެއް ނުވަތަ އަނިޔާވެރިއެއް ކަމުގަ ވިޔަސްމެ. ފަހެ ހަމަ ކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ކިބައިން އެކި ވައްތަރުގެ މުޞީބާތް އެއްކިބާކޮށްދެއްވައި. މިކަމަށް މި ބިމުގައިވާ އެންމެންވެސް އިޤްރާރުވާނެ. އެހެނީ މިއީ އެބައިމީހުން ތަޖުރިބާ ކޮށްފައި ވާނޭ ކަމެކޭ. ޞަދަޤާތް ކުރުމުން ބަލިތަކަށް ޝިފާ ލިބޭ. ޞަދަޤާތުން ތިޔަބައިމީހުންގެ ބަލިމީހުންނަށް ފަރުވާ ދޭށޭ. ޞަދަޤާތް ކުރުމަކީ މުދަލުގަ ބަރަކާތްލެވި ރިޒުޤު އިތުރުވެގެން ދިޔުމުގެ ސަބަބެއްވެސްމެ. އޭ އާދަމްގެ ދަރިޔާއޭ! ތިބާގެ މުދަލުން ހޭދަކުރާށޭ. އޭރުން ތިމަން އިލާހު ތިބާޔަށް ހޭދަކުރައްވާ ހުށީމޭ. ޞަދަޤާތުގެ ފައިދާތައް ކިޔާ ކޮޅަކުން ނުލާނެ. ދަތިކަމާ ހާސްކަމުން ސަލާމަތް ކޮށްދިނުމުގަ ޞަދަޤާތުގަ ވަނީ އަޖާއިބު ކުރަނިވި އަސަރެއް. ޤުރުއާނާ ޙަދީޘްގެ ނުޞޫޞްތައް ހެކިދެނީ ޞަދަޤާތުގެ އަހުލުވެރިޔާއަށް ލިބޭނޭ މަތިވެރި ނިޢުމަތްތަކުގެ މައްޗަށް. ދީލަތިވަންތަ ފުއްސެވުމުގެ މައްޗަށް.